지난 겨울 동안 중국 수도권 지역 대부분 도시에서 초미세먼지 농도가 나빠진 것으로 나타났습니다. 중국 생태환경부가 발표한 2018년 가을부터 지난 겨울까지의 공기질 목표 달성 현황 자료를 보면 수도권 28개 도시 가운데 24곳이 목표치를 달성하지 못했습니다. 목표치를 달성한 도시는 베이징과 창저우 등 4곳에 불과했고, 전체의 3분의 2가 넘는 20개 도시에서 전년도보다 초미세먼지 농도가 오히려 상승한 것으로 조사됐습니다. 중국 수도권 도시들의 지난해 10월부터 올해 3월까지의 초미세먼지 평균 농도는 3제곱미터당 82마이크로그램으로 전년도 같은 기간에 비해 6.5% 증가했습니다. 중국 환경당국은 수도권 지역의 공기질 악화의 원인으로 매년 다른 기상조건과 오염원에 대한 통제가 느슨해진 것을 꼽고 있습니다.